วัสดีครับ เอฟซีสาวน้อย เอฟซีหล่าอุ๋งอิ๋ง พี่น้อง มาเว้าเรื่องขายอ้อครับพี่น้อง ได้เบิ่งทีเซอร์มื้อนี้แล้ว โอ้โห บ่คิดครับพี่น้อง บ่คิดว่ามันสิเป็นขนาดนี้ครับพี่น้อง ผมคิดว่าแค่แบบว่า แบบอาจสิบ่ถึงขั้นกับแบบนี้ครับพี่น้อง แต่พอได้เบิ่งทีเซอร์แล้ว เบิ่งตัวอย่างแล้ว พี่น้อง โอ้ย ขนลุกครับพี่น้อง เว้าง่ายๆ อะ ขนาดลูกชายผมยังบอกว่า สิกล้าไปเบิ่งบ่พ่อ ว่าซั่น คือปกติก็ย้านเรื่องผีอยู่แล้วครับพี่น้อง แต่กลายเป็นว่าได้เบิ่งนี่ ขายอ้อ ที่ทีเซอร์ออกมานะครับพี่น้อง ตกใจครับพี่น้อง ตกใจ บ่น่าเชื่อว่าเขาสิปรับเรื่องราวที่ให้มันแบบว่า จากจะเป็นเรื่องอีหล่าแบบนั้น แต่กลายเป็นว่าเอาเรื่องแบบที่ลึกลับเข้ามานำ เข้ามาเฮ็ดให้เรื่องเข้มข้นขึ้น เฮ็ดให้เรื่องนี้มันดูดีขึ้น เฮ็ดให้เรื่องเนี่ยอยากติดตาม อยากไปเบิ่งครับพี่น้อง ทุกคนที่เข้าไปเบิ่งนั่นนะครับพี่น้อง พิมพ์ทุกคนเลยบอกว่าบ่น่าเชื่อ บ่น่าเชื่อว่าหนังมันสิออกมาขนาดนี้ครับพี่น้อง บ่น่าเชื่อว่าไอ้สาวน้อยเพชรบ้านแพงหรือว่าบอสโจนี่สิเฮ็ดได้ขนาดนี้ครับพี่น้อง นี่ก็คือบ่แปลกครับที่บอส พี่น้อง ที่บอสพยายามไปตลอดเวลาที่เขาถ่ายได้ พยายามไปเบิ่งไปดูแลจั่งซี้เนาะพี่น้องเนาะ นี่ล่ะ พอหนังมันออกมาแบบนี้แล้ว ผมเชื่อครับพี่น้อง ผมเชื่อว่าจั่งใดก็พันล้านครับพี่น้อง เพราะหยัง ขนาดในเพจเฟซน่ะ เฟซบอสโจอะ ถึงล้านกว่าแล้วครับ บอกแค่บ่จักชั่วโมงครับพี่น้อง แค่ 4 ชั่วโมงล้านแล้วครับพี่น้อง แล้วก็ทางยูทูบอีกครับพี่น้อง เบิ่งติครับพี่น้อง คนได้เบิ่งหลาย ผมเชื่อว่าคนที่แบบว่าอายุหลายๆ นี่ ที่แบบว่าบ่ได้เบิ่งหนังมาแล้ว 20 ปีหรือ 30 ปีจั่งซี้นะ บ่ได้เบิ่งหนังมาแล้ว ผมเชื่อว่าทุกคนอยากเบิ่งครับพี่น้อง อยากเบิ่ง อยากไปเบิ่งว่าขายอ้อที่ว่านี่ ที่ได้ยินแต่มีแต่คนเว้าในเรื่อง ในวงหมอลำ หรือว่าในที่มีขายอยู่ซุมื้อที่ทุกวงสิมีครับพี่น้อง ก็คนก็อยากไปฮู้ว่ามันเกิดจั่งใดขึ้น มันเกิดเรื่องแบบใด คือมันเกิดขึ้นแบบนี้ได้ นี่แหละครับพี่น้อง นี่แหละ ทุกคนก็ถ้าไปเบิ่งครับพี่น้อง ผมเชื่อว่าจั่งใดก็มื้อแรกน่ะถล่มทลายแท้พี่น้อง แล้วก็เอาง่ายๆ อะ คนที่ว่าแบบว่าอายุหลายๆ อะ นั่นแหละครับพี่น้อง สิได้ลุกขึ้นจากเตียง ขึ้นจะไปเบิ่งหนังเรื่องนี้ ขายอ้อ เพราะจุดเด่นนี่หยังครับพี่น้อง ก็อยากไปเบิ่งอีหล่านำนั่นแหละครับพี่น้อง ไปเบิ่งอีหล่านำ จุดเด่นก็คืออีหล่า อีหล่าอยู่ในวงสาวน้อย อีหล่ามันโด่งดังซุมื้อ ทุกคนก็อยากไปเบิ่งอีหล่าแสดง ผมนี่ก็คือกัน ผมก็อยากไปเบิ่งแหละอีหล่าแสดง แล้วก็เรื่องราวที่คำว่าขายอ้อ มันเป็นจั่งใดแน่ เพราะว่าผมก็บ่ค่อยได้ฮู้ บ่ค่อยได้ฮู้เรื่อง แต่เรื่องราวของแถวบ้านนอกแถวหยังเนี่ย พอฮู้แน่อยู่ครับพี่น้อง แต่ก็บ่เคยฮู้เรื่องขายอ้อว่ามันเกิดแบบใด ถ้าเฮาเฮ็ดผิด หรือว่าเฮ็ดบ่ถูกต้องล่ะ มันเป็นจั่งใดจั่งซี้เนาะพี่น้องเนาะ คือก็มีหลายๆ เรื่องเลยครับพี่น้อง ที่แถวบ้านนอกเฮาเนาะพี่น้องเนาะ ที่มีเกิดขึ้นหลาย เช่นแถวอีสบ้านผมนี่ก็สิเป็นแบบพระอินทร์ เป็นฟ้อนรำฟ้อนหยังไปจั่งซั้นนะครับ แต่ว่าแบบนั้นครับพี่น้องเนาะ คือมันแปลก ทุกคนนี่มันก็มีหยังแปลกๆ อยู่ในโตคนที่นับถือเนาะพี่น้องเนาะ ว่าแต่คนเฮานี่สินับถือทางใดจั่งซี้นะพี่น้อง บ่แปลกครับพี่น้องที่มัน คนอยากฮู้อยากหยัง เพราะหยัง เพราะว่ามันเป็นเรื่องใกล้โตที่คนเนี่ยเห็นอยู่ซุมื้อ แต่บ่ฮู้ว่ามันเป็นจั่งใดล่ะครับพี่น้อง ทุกคนก็เลยอยากสิไปเบิ่งเรื่องราวของขายอ้อนี่แหละครับพี่น้องเนาะ จั่งใดเฮาก็คอยติดตาม คอยเบิ่ง คอยแยง คอยสนับสนุนครับพี่น้องเนาะ นี่แหละ เบิ่งแล้วก็ เอาง่ายๆ อะ แค่ตัวอย่างอะ ขนลุกแล้วครับพี่น้อง ขนลุกแล้ว คันเบิ่งจริงนะ จักสิเป็นจั่งใดครับพี่น้อง เบิ่งแต่แบบช่วงแบบว่าข้อพับนะครับพี่น้อง เห็นแล้วบ่น่าเชื่อว่ามันสิเป็นแบบขนาดนี้ครับพี่น้องเนาะ ว่าสิมันถ่ายได้ขนาดนี้ ถ่ายได้สุดยอดอีหลีครับพี่น้อง นี่แหละก็คือเขาเอิ้นว่าอิหยัง มืออาชีพครับพี่น้อง คนที่แบบว่าเฮ็ดหนังอีหลีอะครับพี่น้อง ที่เฮ็ดหนังเรื่องราวหนังอีหลีเนี่ย คนที่ถ่ายทำหนังเนี่ย นี่แหละครับพี่น้อง เฮ็ดแล้วก็มันสิได้เป็นแบบนี้แหละครับพี่น้อง ครับ จั่งใดเฮาก็ถ้าเบิ่ง เฮาติดตาม แล้วเฮาก็ถ้าไปเชียร์นะพี่น้องว่าสิเบิ่งจักรอบ นี่แหละครับพี่น้อง แล้วมื้อหนึ่งมันสิถล่มทลายบ่ สิเป็นจัก ได้จัก 100 ล้านหรือว่าจั่งใดบ่ คอยถ้าเบิ่งครับพี่น้องว่าสุดยอดบ่ แล้วอีกอย่างหนึ่งก็เห็นบอกว่า อยู่ลาวนะครับพี่น้อง บ่ต้องมาไทยเด้อครับพี่น้องเด้อ ไผอยู่ลาวนี่ หรือว่าคันอยู่ห่างจากที่โรงหนังก็มาฝั่งไทยก็ได้ครับพี่น้อง ที่ลาวนี่ฉายพร้อมกับประเทศไทยครับพี่น้อง ที่ลาวฉายพร้อมกับประเทศไทยเลยครับพี่น้อง นี่ล่ะ เพราะว่าทางไอ้ น่าสิเป็นทางไอ้โรงหนังเพิ่นเอาไปลงนะครับพี่น้องเนาะ ไปเบิ่ง ไปลงพร้อมกัน นี่แหละครับพี่น้อง จั่งใดเฮาก็ถ้าติดตามว่าสิปังหรือสิเป็นจั่งใดนั่นน่ะ แล้วก็ความลี้ลับของอีหล่าเฮา ที่เฮาเห็นอยู่ซุมื้อ ความลี้ลับของอีหล่าเฮาสิเกิดขึ้น เกิดหยังขึ้นแหน่ ก็ถ้าเบิ่งถ้าติดตาม นี่แหละครับพี่น้อง ความรู้สึกของเฮาที่เฮาติดตามมาตลอดน่ะ แล้วก็เฮาก็สิได้ไปเบิ่งเรื่องราวของคายอ้อนี่แหละ สิฮู้เรื่องราวอีหล่า ก็เรื่องก็เกี่ยวกับคายอ้อนี่แหละครับพี่น้อง ว่าอีหล่าสิเป็นจั่งใด ดังมาได้จั่งใด โด่งดังมาแบบใด ก็ถ้าติดตาม ถ้าไปเบิ่งนะครับพี่น้องเนาะ นี่ล่ะ แล้วก็มื้อนี้ก็งานก็อยู่สุรินทร์ครับพี่น้อง โอ้ย อีหล่า เดี๋ยวนี้อีหล่าบ่ผิดหวังครับพี่น้อง อีหล่าไปซอยขายบัตร ขายตั๋วตลอดครับพี่น้อง ขายตั๋วซอยเจ้าของงานครับพี่น้อง อีหล่า นี่ล่ะ อีหล่าก็เฮ็ดให้แบบว่าเป็นบอสน้อยแหละครับพี่น้อง ก็คืออีหล่าก็เป็นบอสน้อยแหละ ต้องไปคอยเบิ่ง คอยแยง คอยติดตามว่าเอฟซีมาบ่ เอฟซีมาหลายบ่ จั่งซี้นะพี่น้อง เลยอีหล่าก็เลยไปขายบัตร แล้วก็มาก็ โอ้ แป๊บเดียวครับพี่น้อง เสือสาด แบบว่าหน้าเวทีเนี่ย คนมาเร็วครับพี่น้อง คนมาเร็ว เร็วคักเลยครับพี่น้อง เต็มเร็วครับพี่น้อง เต็มเร็วอีหลีครับพี่น้อง มื้องานนี่ ตั้งแต่เห็น ตั้งแต่มาจาก ลงมาจากกรุงเทพฯแล้วพี่น้อง ลงจากกรุงเทพฯนี่ไปใส่กับโคราชสิเนาะพี่น้อง โคราชแล้วก็ไปสารคามเนี่ย กลับมาสุรินทร์เนี่ย แล้วก็มื้อนี้ก็สุรินทร์อีกครับพี่น้อง เบิ่งแต่ละมื้อเนี่ย ต่างจังหวัดเฮาเนี่ย โอ้โห ยอมรับว่า เขาแบบติดตามอีหล่าอีหลีครับพี่น้อง เพราะความฮักความแพงของเอฟซีที่ติดตามอีหล่า พ่อๆแม่ๆที่ติดตามอีหล่า ด้วยความฮัก ด้วยความอยากเบิ่ง อยากเห็น อยากถ่ายรูปกับอีหล่าเนี่ยครับพี่น้อง กลายเป็นว่าคนนี่บ่จักสิมาจากทางใดครับพี่น้อง แต่ละจังหวัดนี่แน่นซุหม่องครับพี่น้อง แน่นซุหม่อง แน่นซุบ่อนที่อีหล่าไปเล่นครับพี่น้อง แล้วก็เฮ็ดให้คนที่ค้าขายอะครับพี่น้อง ค้าขายน่ะได้ขายดีครับพี่น้อง เพราะว่าหยัง คนหลาย คนหลาย คนก็ขายก็เลยได้ขายดิบขายดี ได้มีกำไรนะครับพี่น้อง นี่ล่ะ ดีใจกับแม่ค้า ดีใจกับคนค้าขายทุกคนนะครับพี่น้อง ที่ได้มีรายได้ที่ดีขึ้น จากที่ว่าขายบ่ได้ก็ขายได้เนาะ เพราะว่าหยัง เพราะงานอีหล่าอุ๋งอิ๋งเฮานะครับพี่น้อง จั่งใดก็ตามครับพี่น้อง อย่าลืมครับพี่น้อง วันที่ 17 กรกฎาคมก็ต้องไปชมให้ได้ครับพี่น้องเนาะ ไปชมให้ได้ คายอ้อ ต้องไปชมให้ได้ จั่งใดก็อย่าลืมครับพี่น้อง มาติดตามเซ็กซี่หลงทาง Channel มากดไลค์กดแชร์กดติดตามแหน่เด้อพี่น้องเด้อ จั่งใดก็ฝากติดตามแหน่ ก็ในนามเอฟซีพ่อฮักอีหล่าอุ๋งอิ๋งนั่นแหละครับพี่น้อง ได้ติดตามอีหล่ามาเรื่อยๆ จั่งใดก็ขอบคุณหลายๆครับ เอฟซีสาวน้อย เอฟซีอีหล่าอุ๋งอิ๋ง มื้อนี้ก็ขอบคุณหลายๆครับ ขอบคุณครับ